안녕하세요. 31년 전통의 흑염소 요리 전문점 곤지암 최초의 100년 가게 식품의약품안전처로부터 흑염소 진액 출품작 금상을 수상받은 수양농장가든의 김부장입니다. 오늘 3월 19일 일요일입니다. 지금 보시는 이 나무는 저희 수양농장가든에서 사골육수를 우려낼 때 사용할 장작으로 쓸 나무들입니다. 저희 사장님이 어제 오늘 이틀에 걸쳐서 거의 5톤 가까이 되는 분량을 전부 다 전기톱으로 토막 내서 혼자서 다 실어 갖고 오신 거예요. 내릴 때는 저희가 지금 보조를 해서 도와드리고 있습니다. 이 정도 땔감이면 사골육수 우려내는데 어느 정도는 쓸 것 같아요. 전에 사골육수 우리는 영상을 보여드리면서 가마솥에서 장작으로 우려낼 때 왜 사골육수가 더 맛있는지에 대해 설명해 드린 적이 있었는데, 모르시는 분들은 제가 위쪽에다가 그 영상 올려드릴 테니까 한번 클릭해서 시청해 보시기 바랄게요. 사골육수는 센 고화력으로 우려냈을 때 그때 진하기가 이루 말할 수 없이 진하고 고소한 특징이 있습니다. 가스불로 우려냈을 때랑은 정말 차원이 다른 것 같아요. 가스불로 쉽게 우려낼 수도 있지만 저희 수양농장가든에서는 보다 더 깊은 맛, 구수한 맛을 내기 위해서 이렇게 번거롭더라도 장작을 사용을 합니다. 이거 이틀 동안 자르는데 얼마나 걸리셨어요? 5시간에 이만큼 해온 거야. 5시간이요? 오늘 영상은 짧게 여기까지만 하도록 하겠습니다. 그 수양농장가든 사골육수 우려내는 과정 1탄, 2탄 정도로 나눈 영상이 있어요. 그 두 개 왼쪽에다 올려둘 테니까요. 궁금하신 분들은 하나씩 클릭해서 시청해 보시기 바랄게요. 다음 시간에는 또 다른 이야기로 찾아뵙겠습니다. 지금까지 수양농장가든의 김부장이었습니다. 시청해 주셔서 감사합니다.